అందరికీ నమస్కారం. శ్రీమాత్రే నమః. శ్రీ సూర్యభగవానుని ఆశీర్వాదంతో శ్రీ సూర్య అష్టోత్తర శతనామావళి పారాయణ చేసుకుందాము. ఆదివారం నాడు సూర్యభగవానికి ప్రత్యేకమైన రోజు కాబట్టి ఓం సూర్యాయ నమః, ఓం ఆర్యణ్యే నమః, ఓం భగాయ నమః, ఓం వివస్వతే నమః, ఓం దీప్తాంశవే నమః, ఓం శుచయే నమః, ఓం త్వష్టే నమః, ఓం పూర్ణే నమః, ఓం అర్కాయ నమః, ఓం సవిత్రే నమః, ఓం రవయే నమః, ఓం గభస్తిమతే నమః, ఓం అజాయ నమః, ఓం కాలాయ నమః, ఓం మృత్యవే నమః, ఓం దాత్రే నమః, ఓం ప్రభాకరాయ నమః, ఓం పృథివ్యే నమః, ఓం అభ్యే నమః, ఓం తేజసే నమః, ఓం వాయవే నమః, ఓం ఖగాయ నమః, ఓం పరాయణాయ నమః, ఓం సోమాయ నమః, ఓం బృహస్పతయే నమః, ఓం శుక్రాయ నమః, ఓం బుధాయ నమః, ఓం అంగారకాయ నమః, ఓం ఇంద్రాయ నమః, ఓం కాష్టాయ నమః, ఓం ముహూర్తాయ నమః, ఓం పక్షాయ నమః, ఓం మాసాయ నమః, ఓం ఋతవే నమః, ఓం సంవత్సరాయ నమః, ఓం అశ్వత్థాయ నమః, ఓం శౌరయే నమః, ఓం శనైశ్చరాయ నమః, ఓం బ్రహ్మణే నమః, ఓం విష్ణవే నమః, ఓం రుద్రాయ నమః, ఓం స్కందాయ నమః, ఓం వైశ్రవణాయ నమః, ఓం యమాయ నమః, ఓం నైర్ఋతాయ నమః, ఓం జఠరాయ నమః, ఓం అగ్నయే నమః, ఓం ఐంధనాయ నమః, ఓం తేజసామృతయే నమః, ఓం ధర్మధ్వజాయ నమః, ఓం వేదకర్తే నమః, ఓం వేదాంగాయ నమః, ఓం వేదవాహనాయ నమః, ఓం కృతాయ నమః, ఓం త్రేతాయ నమః, ఓం ద్వాపరాయ నమః, ఓం కలయే నమః, ఓం సర్వమరాశ్రయాయ నమః, ఓం కలాయ నమః, ఓం కామదాయ నమః, ఓం సర్వతోముఖాయ నమః, ఓం జయాయ నమః, ఓం విశాలాయ నమః, ఓం వరదాయ నమః, ఓం శీఘ్రాయ నమః, ఓం ప్రాణధారణాయ నమః, ఓం కాలచక్రాయ నమః, ఓం విభావసవే నమః, ఓం పురుషాయ నమః, ఓం శాశ్వతాయ నమః, ఓం యోగినే నమః, ఓం వ్యక్తావ్యక్తాయ నమః, ఓం సనాతనాయ నమః, ఓం లోకాధ్యక్షాయ నమః, ఓం సూర్యాధ్యక్షాయ నమః, ఓం విశ్వకర్మణే నమః, ఓం తమోనుదాయ నమః, ఓం వరుణాయ నమః, ఓం సాగరాయ నమః, ఓం జీమూతాయ నమః. అరిగ్నే నమః। ఓం భూతాశ్రమాయ నమః। ఓం భూతపతయే నమః। ఓం సర్వభూతనిషేవితాయ నమః। ఓం మనయే నమః। ఓం సువర్ణాయ నమః। ఓం భూతదయే నమః। ఓం ధన్వంతరయే నమః। ఓం ధూమకేతవే నమః। ఓం ఆదిదేవాయ నమః। ఓం ఆదిత్యసుతాయ నమః। ఓం ద్వాదశాత్మనే నమః। ఓం అరవిందాక్షాయ నమః। ఓం పిత్రే నమః। ఓం పితామహాయ నమః। ఓం స్వర్గద్వారాయ నమః। ఓం ప్రజాద్వారాయ నమః। ఓం మోక్షద్వారాయ నమః। ఓం త్రివష్టపాయ నమః। ఓం జీవకర్తే నమః। ఓం ప్రశాంతాత్మనే నమః। ఓం విశ్వాత్మనే నమః। ఓం విశ్వతోముఖాయ నమః। ఓం చరాచరాత్మనే నమః। ఓం సూక్ష్మాత్మనే నమః। ఓం మైత్రేయాయ నమః। ఓం కరుణార్చితాయ నమః। ఓం శ్రీ సూర్యనారాయణాయ నమః। శ్రీ సూర్య అష్టోత్తర శతనామావళి సమాప్తం.